นะ หวัดดี โอ้ย ช่วงบ่ายๆ เนาะ เฮ็ดเมนูไว้กินแลงก่อนพี่น้อง บ่ายๆ พายุก็สิมาอีกแล้วพี่น้องเอ้ย ข่าวเขาว่าฮอดมื้อใดละ จักสิตกส่ำใดละ แซส่ำใดละ พายุปลายเดือน ฮอดวันที่ 4 ที่พุ้นแล้วพี่น้อง เบิ่ง เริ่มมาแล้วพี่น้อง ตกแฮง ภาคอีสานเฮาก็มีอยู่พี่น้อง เอาบรรยากาศช่วงบ่ายๆ ให้พี่น้องเบิ่ง คลิปนี้ก็มีเมนูคือเก่าพี่น้อง เมนูเฮ็ดไว้กินแลงพี่น้อง เมนูเฮ็ดไว้กินแลง เอาบรรยากาศ ชมบรรยากาศลมเย็นๆ จักหน่อยก็พี่น้อง ว่าหั่นก็ไปเอาตองมาลนไฟพี่น้อง ว่าหั่น สับหมู สับหมูสามชั้น สับหมูสามชั้น ใส่ปี ใส่หมากถั่วฝักยาวพี่น้อง เฮาจั่งไปเบิ่ง ชมบรรยากาศลมเย็นๆ ซะก่อน เอาลมก่อนพี่น้อง ฮ้อนพี่น้อง ข้างไฟมัน มันก็ดังไฟอัน ดังไฟลนนั่นตองพี่น้อง ให้มันนิ ตองมันนิ่มพี่น้อง นี่แหละบรรยากาศเถียงเฮาน้อยเฮาก็ได้ นี่คือบรรยากาศเถียงน้อยเฮาพี่น้องนะ บ่ใหญ่พี่น้อง กว้างของเถียงก็ 2 เมตรพี่น้อง 2 เมตรนิดๆ พี่น้อง ยาวก็ 5 เมตรพี่น้อง เฉพาะโต แต่ว่าเปิดส่ำนี้แหละ เปิดออกมาก็ 3 เมตรเนาะ ที่พี่น้องเห็นก็เป็นเตาฟืนเฮาพี่น้อง สำหรับถ่ายคลิป ดังไฟ ไฟลนมาหั่นพี่น้อง นี่พี่น้องเฮา นี่แหละ เฮาลน เฮามัน ตองเฮามันนิ่มพี่น้อง ตองเฮามันนิ่ม จักสิได้จักหมกแล้วพี่น้องนะ นี่แหละ เฮาสับเรียบร้อยแล้วพี่น้อง หมูสามชั้นพี่น้อง สับใส่ปีมันก็ได้หลายพี่น้องเอ้ย แล้วก็มีไข่พี่น้อง ไข่ให้มันเป็นจับตัวเป็นก้อนนะพี่น้อง เอาแต่ไข่แดงพี่น้อง เอาแต่ไข่แดง ก็บ่เซียนเท่าไหร่พี่น้อง ก็เมนูถือว่ายากอยู่ บ่ค่อยเฮ็ดพี่น้อง ส่วนมากจะเป็นพวกอีแม่เฮ็ดให้กินพี่น้อง หมกพวกอัน พวกหมกพวกหยัง แต่ว่าคลิปนี้ก็จะเฮ็ดสูตรเจ้าของเองพี่น้อง สูตรเจ้าของเอง นี่แหละที่เฮาเตรียมมา เฮาก็ เฮาสิคลุกเคล้าพี่น้องบัดนี้ ปรุงรสก่อนพี่น้องบัดนี้ เดี๋ยวถ้าเบิ่งนำกันอีกรอบหนึ่งพี่น้อง กับบรรยากาศ ฝนมาแล้วพี่น้อง ฝนแล่มาแล้ว พี่น้อง ฝนตกมาแล้วพี่น้อง มาแล้ว ใครอยู่พี่น้อง เขาเตรียมเครื่องเรียบร้อยมาแล้ว เว้าพื้นละมาแล้วพี่น้อง มาสวนทางผม มาแล้วพายุบ้าน บรรยากาศดีๆ พี่น้อง ฝนตกริน ฝนตกห่ำเฮาพี่น้อง มาแล้ว มาแล้ว เนี่ยซุมเย็นพี่น้อง ข้าวมาแล้วพี่น้อง ข้าวมาแล้ว นกฮ้องพี่น้อง ธรรมชาติขนาดเลย ฝนตกห่ำพี่น้องเอ้ย พายุเข้าพี่น้อง บอกแล้วก็ฝนตกมาเลยวะ มาพี่น้อง ไฟจนมอด หลายเทื่อแล้วพี่น้อง จุไฟ อันนั้นก็ปล่อยให้มันไฟอ่อนๆ พี่น้องเอ้ย คือสิสุกแล้วพี่น้องเอ้ย ดนละ เฝ้าจนเมื่อยแล้วพี่น้องเอ้ย เฝ้าหมกอะหยัง หมกหมูสามชั้นใส่ปีพี่น้อง ใส่บักถั่วนำพี่น้อง ฮ้อน ขึ้นอายเลยพี่น้อง นี่พี่น้อง ฮ้อนพี่น้องเอ้ย คือสิสุกแล้วล่ะพี่น้อง หมกบ่งามดอกพี่น้อง บ่เคยหมกพี่น้องเอ้ย หัดเฮ็ด ใบก็เยอะ บ่ต้องเยอะโพดพี่น้อง มันบ่งามเนาะ ฮ้อน คลิปนี้ก็ขอบคุณหลายๆ ครับ ฝนก็จนหยุดพี่น้อง ฝนหยุดแล้วพี่น้อง ตอนเฮ็ดนั้นฝนตกพี่น้องเอ้ย นี่นะบรรยากาศ แดดก็ออกมาจักหน่อยแล้วพี่น้อง คาวแลงละ คลิปนี้ก็ส่ำนี้พี่น้อง เจอกันกับบรรยากาศหน้าพี่น้อง เฮ็ดไว้กินแลงพี่น้อง หมกไว้กินแลง